মেঘ শেষ অইয়া এখন আসমানো রেইনবো, রংধনু উঠছে। আর আজকে আমরার ঘরো কে আইছইন? আজকে অইছে আমরার সেকেন্ড রামাদান, আর আজকে মিরাব আইছইন ইফতারি লইয়া ফুফুর ঘরো। আমরার আইসা পারিসা তো কত খুশি মিরাবরে দেখিয়া। আর পারিসা অলরেডি একটা গিফট হ্যাম্পার আনছইন, এটা গিফট খুলিয়া খাওয়া শুরু করছইন। সো আমার আইডিয়াটা খুবই ভালা লাগছে। তো আমি রাইসার আরবিক টিচাররে কিছু ইফতারি দিতাম আছলাম। তো আমার কাছে লাগছিল যে আমি রান্দিয়া কন্টেনারো কইরা লইয়া যাইমু, বাট ই হ্যাম্পার আইডিয়া দেখি আমার মনে অইছে না, এখন আমি একটা গিফট হ্যাম্পার বানাইয়া আরবিক টিচাররে নিয়া দিয়াইমু, তো আমার কাছেও ইজি অইবো। আর এরপরে আছিল আজকের রান্না বান্না। তো আমি আজকে রানমু লাম ফায়া। আর ফায়া ইগুন একবারে ক্লিন করা আছিল, সো কিনে আনছি শপ থাকি, তারপরেও আবার আমি ক্লিন করছি, ক্লিন কইরা একটা হান্ডির মাঝে লইলিছি, আর এর মাঝে দিলাইছি পিয়াইজ, রসুন, আদা, আর এখন দিরাম সবটা গরম মশলা, পরে দিমু লবণ, লবণ দেওয়ার পরে দিলাইমু সব গুঁড়া মশলা, তুরা তুরা কইরা সবটা দিলাইমু আন্দাজ মতো, আন্দাজ কইরা দিবায়, বেশি দিলে নষ্ট অই যাইবোগি। আর এখন দিলাইরাম কাঁচামরিচ, টমেটো। তো সবটা দেওয়া শেষ অই গেছে, এখন দিরাম তেল। আর আজকে কিচেনো পারিসা আমারে হেল্প কররা, সো পারিসা এখন দিলাইরা পানি। দুই মগ পানি দিছি, আর যদি লাগে পরে আবার এড করমু। তো এখন আমরা বালা করি সবটা মিক্স কইরা 2 ঘন্টা জাল দিমু। আর 2 ঘন্টা জাল দেওয়ার পরে অ্যাকচুয়ালি ফায়া রেডি অই যাইবোগি। আর ওই তো এটা আছিল আজকে আমার ফায়ার রেসিপির ভিডিও। তো আমি আমার মতো কইরা রান্নার চেষ্টা করছি, হয়তো আপনারা different way, different মতো কইরা রান্ধইন, তো এটা কোনো সমস্যা নাই, একজনের রান্নার স্টাইল একরকম, আমি সবসময় কই। আর এখন আমি এড করমু পিয়াইজের বেরেস্তা। তো পিয়াইজের বেরেস্তা দেওয়ার পরে এটার অ্যাকচুয়ালি ঘ্রাণ আরও সুন্দর অইয়া আইছে, আর পরে খাইতেও অ্যাকচুয়ালি ভালা লাগছে। তো আমি আজকে আমার ঘরো থাকা যেটা স্পাইস আছিল, যেটা মশলাপাতি আছিল, ওটা দিয়াউ আমি আজকে লাম ফায়া রান্না করছি। আমি কোনো কিনা মশলা বা কিনা রেডিমেড কোনো প্যাকেট কোনটা ইউজ করছি না। তো ও ভিডিও আমি আপনারার লগে শেয়ার করলাম যে আপনারা চাইলে ইলাখান বানাইয়া দেখতা পারবা, খুব মজা অইছে। আর ওই তো আজকের ভিডিও ওটাউ আছিল। আর কিলা লাগলো আপনারা আমারে একটু কমেন্ট করিয়া জানাইবা। আর ভালা লাগলে আপনারা ওলাখান রান্দা রান্দা বানাইয়া খাইয়া দেখবা, আশা করি আপনারার ভালা লাগবো। আর এখনের ভিডিও অইছে এটা অ্যাকচুয়ালি রোজার আগের, তো এটা রোজার সময় নায়, রোজার এক সপ্তাহ আগে মাদার্স ডে আছিল, মাদার্স ডে সময় করা ভিডিও, বাট আমি আর পোস্ট করছি না। তো এটা খালায় সবরে লইয়া অ্যারেঞ্জ করছিলা, আমরার ব্রিস্টলো বাংলাদেশি যে ওমেন্স কমিউনিটি, তারারে লইয়া, বহুত মানুষরে লইয়া কি তাইন এটা অ্যারেঞ্জ করছিলা যে খাওয়া দাওয়া অইবো, আর অনেকে রান্দা রান্দা লইয়া আইবা। তো সিলেক্ট করা অইছিল কে কিতা রানবা, তো আমরা গেছলাম। আমি কই অনেক দিন পরে দেখা অইবো সবের লগে, প্লাস খাওয়া দাওয়া অইবো মজার মজার খানি। তো আমি কই মজার মজার খানি গিয়া খাইয়া আইমু। তো আমরাও আইছি, আমি রাইসা পারিসা আমরা গেছলাম। আর তো অত মজার খানি অইছে, সে রাঁধছইন সবার খানি অত মজা অইছে, অনেক মজা অইছে খানি। আমি কিছু কিছু ভিডিও করছি, সবটা করছি না। আর পারিসাও বালা পাইছইন, তো আমরা সবে বালা পাইছি, খানি অনেক মজা অইছে। আর খালার তো একটা thank you দেই যে খালায় ওরকম একটা আর কি প্রোগ্রাম অ্যারেঞ্জ করছইন। আর সবে যে আইছইন আর সকলে কিছু না কিছু একটা বানাইয়া আনছইন। সো এটা দেখিয়া আমার অত বালা লাগছে। আর সব জিনিস সব এনজয় করছইন, খাইছইন, গল্প করছইন। আর লাকিলি ওই দিন মাদার্স ডেও আছিল, তো সবে খুব বালা লাগছে। আর ও আছিল আজকের ছোটো মোটো ভিডিও, সবার লগে শেয়ার করলাম। আর আপনারা সবাই বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম এভরিওয়ান।